제가 먼저 썼어요. 집사람은 이제 오면 쓴다고 하고 제가 더 심해가지고 네. 쓰는데 너무 좋아요. 뭐가 너무 좋고. 좋으셔요? 그러니까 일단은 코를 안 고니까. 이 아, 코를 안 골고 목이 안 마르고 입이 안 말라. 제가 이제 네. 그 저기 좀 심했거든요. 숨 멈추고 막 그래가지고 오래다시피 수면무도 심하셨었어요? 무호흡증이 이제 심했어요. 그거 네. 쓰니까 이제 그것이 없고 입이 안 벌어지고 침이 안 마르니까 그거 좋더라고. 그래서 네. 내가 이제 친구들한테 좀 선전 좀 하려고 이제 모임 가고 그러면은 예, 예, 네, 제가 이제 선전 많이 감사합니다. 할게요. 예, 네. 예, 안녕히 계세요. 숨 잘 쉬면 다 좋아지니까 숨 플러스